ސައިކަލްގެ ބުރަކިތައް ރަނގަޅަށްތަ ހުރީ؟ ޔަގީން؟ ކޮންއިރަކު މި ފޯން ޗެކްކޮށްލީ؟ އައްސަލާމް އަލައިކުމް. މީ ޖޭޖޭ. ހޮންޑާ ސައިކަލް 101އަށް މަރުހަބާ. ކާރެއް ނޫނީ ފާރެއް މެނުވީ އެންމެ އަވަހަށް ސައިކަލްގެ ދުވެލި މަޑުކޮށްލަދޭނެ އެއްޗަކީ ސައިކަލްގެ ބުރަކި. އެހެންވެ ސައިކަލްގެ ބުރަކިތައް އަބަދުވެސް އެންމެ ރަނގަޅު ކޮންޑިޝަންގަ ހުރުން ވަރަށް މުހިއްމު. ސައިކަލްގަ މި އިންނަނީ މައިގަނޑު ގޮތެއްގަ ދެވައްތަރެއްގެ ބުރައްކެއް. އެއީ ޑްރަމް އަދި ޑިސްކް ބުރަކި. ދޭތިވެސް ސައިކަލްގެ ދުވެލި މަޑުކުރަން މަސައްކަތްކުރާނެ ދާދި އެއްގޮތަކަށް. އެއީ ސައިކަލްގަ ހަރުކޮށްފަ އިންނަ ބައެއް ބުރަކި ޖެއްސީމަ، ފުރޮޅަން ހަރުކޮށްފަ އިންނަ ބަޔަކާ ޖެހި ފްރިކްޝަން އުފައްދައިގެން. ޑިސްކް ބުރަކި މި މަސައްކަތް ކުރަނީ، ބުރަކި ކެލިޕާގަ އިންނަ ދެ ބްރޭކް ޕެޑް ފުރޮޅުގަ އިންނަ ޑިސްކުގައި ކޭތިގެން. ޑިސްކް ބުރަކި މަސައްކަތް ކުރާނީ ހައިޑްރޯލިކްސްގެ ޒަރީއާއިން. Welcome to Physics 101 with JJ sir. މިއަދު ކްލާހުން ބަލާލަނީ ހައިޑްރޯލިކްސް. ހައިޑްރޯލިކްސް އަކީ އިންކޮމްޕްރެސިބަލް ނޫނީ ނުފިއްތޭ ފްލުއިޑެއް ބޭނުންކޮށްގެން އެއްކޮޅުން އަނެއްކޮޅަށް ހަރަކާތެއް ގެންނަން ބޭނުންކުރާ ނިޒާމް. ހައިޑްރޯލިކް ސިސްޓަމެއް ބޭނުންކޮށްގެން މެކޭނިކަލް އެޑްވާންޓޭޖެއް ހޯދަން ބޭނުން މި ކުރަނީ ޕާސްކަލްސް ލޯ. ޕާސްކަލްސް ލޯގަ ބުނާ ގޮތުން، އެހެންވީމަ ސައިކަލްގަ ވެއްޖެޔާމު ލީވަރއަށް ކުޑަ ޕްރެޝަރެއް ލައިގެން ބުރަކި ކެލިޕާއިން ބޮޑު ބްރޭކިން ފޯސެއް ބޭރުކޮށްލެވޭނެ. ހައިޑްރޯލިކް ސިސްޓަމަކީ އޭގެ ސީލްތަކުގެ އެއްވެސް ވަރެއްގެ ލީކެއް އުޅޭ ކަމުގަ ވެއްޖެޔާމު އެއަށް ވައިވަދެ ގިނަ ދުވަހުން އޭގަ ހުންނަ ހައިޑްރޯލިކް ފްލުއިޑް ތެރޭ ވައިބޮކި ހެދޭ އެއްޗެއް. ހައިޑްރޯލިކް ފްލުއިޑަކީ ޖޭޖޭ ސަރ ކިޔައިދިންހެން އިންކޮމްޕްރެސިބަލް އެއްޗަކަށް ވީއިރު، ވަޔަކީ ޕްރެޝަރއަކަށް ކޮމްޕްރެސް ކުރެވޭ އެއްޗެއް. ހައިޑްރޯލިކް ސިސްޓަމް ތެރޭ ވައި ހެދިއްޖެޔާމު، ބުރަކި ލީވަރއަށް ލާ ޕްރެޝަރ އެއްކޮށް ބުރަކި ޕެޑްތަކަށް ނުދާން ދިމާވާނެ. އަދި ސައިކަލް ހުއްޓަން އުޅޭ ހާލަތެއްގަ ސައިކަލް ބުރަކި އެއްކޮށް ނުޖެއްސޭން ވެސް ދިމާވެދާނެ. ހައިޑްރޯލިކް ފްލުއިޑަކީ ހައިގްރޯސްކޯޕިކް އެއްޗެއް. މީގެ މާނަޔަކީ މިއަކީ ވައިގަ ހުންނަ ފެން މިއަށް ދަމާ އެއްޗެކޭ. އެހެންވެ، ސީލެއް ބާވެފަ އިނދެއްޖެޔާމު މަޑުމަޑުން ހައިޑްރޯލިކް ފްލުއިޑް ތެރެއަށް ފެން އެއްވަމުން ދާނެ. ފެނަކީ ހައިޑްރޯލިކް ފްލުއިޑެކޭ އެއްގޮތަށް އިންކޮމްޕްރެސިބަލް އެއްޗަކަށް ވީއިރު، ބުރަކި ޖެއްސީމަ އުފެދޭ ހޫނުން އެ ފެން އަތްވަށް ބަދަލުވާނެ. އަދި އަތްވަކީ ކޮމްޕްރެސް ކުރެވޭ އެއްޗެއް. މި ހާލަތުގަ ރަނގަޅަށް ބުރަކި މަސައްކަތްކޮށްކޮށް ހުރެފަ، ތަންކޮޅެއް ގަދަޔަށް ބުރަކި ޖައްސާލާ ފަހަރު ކުއްލިއަކަށް ފެއިލްވާން ދިމާވާނެ. އެހެންވުމުން ސީލްތަކާ ހައިޑްރޯލިކް ފްލުއިޑް އެންމެ ރަނގަޅު ކޮންޑިޝަންގަ ހުރިތޯ ބެލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ޑްރަމް ބުރައްކެއްގަ މި އިންނަނީ ބްރޭކް ޝޫއެއް. ބުރަކި ޖެއްސީމަ ޝޫ ފޭވެ ފުރޮޅު ހަބުގެ އެތެރޭގަ ކޭތި ދުވެލި މަޑުކޮށްދޭ. ޑްރަމް ބްރޭކް މަސައްކަތް ކުރާނީ ކޭބަލްއެއް ބޭނުންކޮށްގެން. ބުރަކި ކޭބަލްއަކީ ގިނަ ދުވަހުން އޭގެ ސްލީވް ތެރޭ ހަޑި އުފެދި، އޭތި ކުރަންވާ އެންމެ ރަނގަޅަށް މަސައްކަތް ނުކޮށްފާނެ އެއްޗެއް. އެހެންވުމުން ގަވާއިދުން ކޭބަލް ލުބްރިކޭޓް ކުރުން، އަދި ބުރަކި ޖެއްސީމަ ބްރޭކް ޝޫ ގޭނިގެން އެ ލިބޭ ދުލަށް އެޑްޖަސްޓް ކުރުން އެއީ ވަރަށް މުހިއްމު ކަންކަން. ބްރޭކް ޝޫ އަދި ބްރޭކް ޕެޑްތައް ހަދާފަ މިހުންނަނީ އެބްރޭސިވް މެޓީރިއަލްއެއް ބޭނުންކޮށްގެން. މި މެޓީރިއަލް ހަދާފަ މިހުންނަނީ ސައިކަލް ހުއްޓުވަން ބޭނުންވާ ފްރިކްޝަން ލިބޭ ވަރަށް ރާޅުކޮށް. އަދި މިއެއްޗިސް ބޭނުންކޮށްގެން ގޭނޭއިރުވެސް މި ރާޅުކަން ހުންނަ ގޮތަށް. ނަމަވެސް ވަކި ވަރަކަށް މިއެއްޗިސް ގޭނުނީމަ ސައިކަލް ހުއްޓުވަން ބޭނުންވާ ފްރިކްޝަން ނުލިބޭ ހިސާބަށް މިއެއްޗިސް ދާނެ. އެހެންވުމުގެ ކުރިން ސައިކަލް އޯނަރސް މެނުއަލްގަ ވާ ގޮތަށް، ބުރަކީގެ ވެއާ އިންޑިކޭޓަރސްތައް ބަލާ މިއެއްޗިސް ބަދަލުކުރުން އެ ވަރަށް މުހިއްމު ކަންކަން. މިހުރިހާ ސިސްޓަމްތަކާ ބައިތައް ޗެކްކުރަން ނޫނީ ބަދަލުކުރަން ޖެހޭ މިންގަނޑުތައް ސައިކަލާ އެއްކޮށް ލިބޭ އޯނަރސް މެނުއަލްގަ މެންޝަން ކޮށްފަ ވާނެ. އަދި ހޮންޑާ އޮތޮރައިޒް ސަރވިސް ސެންޓަރެއް ގަވާއިދުން ސައިކަލް ގެންނަ ކަމުގަ ވާނަމަ، އެ ސައިކަލެއްގެ މެނުއަލްގަ ޝެޑިއުލް ކޮށްފަ ވާ ގޮތަށް ހުރިހާ ކަމެއް ހުންނާނެ އެންމެ ރަނގަޅަށް. ސައިކަލް ގަވާއިދުން ސަރވިސް ކުރާ ކަމުގަ ވާނަމަ، ކުއްލިއަކަށް ސައިކަލްގެ ބައެއް ފެއިލްވުމުގެ ޗާންސް ކުޑަވާނެ. ޒަމާނުއްސުރެ ހޮންޑާ ބްރޭންޑަކީ ދުނިޔޭގެ އެންމެ ރިލަޔަބަލް އަދި އެންމެން ގަޔާވާ އެއް ބްރޭންޑް. ޝީޝާގެ އެއިމަކީ ދިވެހިންނަށް ހޮންޑާ ސައިކަލްތަކުގެ ޖެނުއިން ސަރވިސް ފޯރުކޮށްދީ، މި ސައިކަލްތައް އެންމެ ފުރިހަމަކޮށް ދިގު އުމުރަކަށް ބޭނުންކުރެވޭނެ ގޮތް މަގުފަހިކޮށްދިނުން. ހޮންޑާ މޯލްޑިވްސް ސަރވިސް ސެންޓަރސް މާލެ، ހުޅުމާލެ، ކުޅުދުއްފުށި އަދި އައްޑޫގަ ހުންނާނެ. ސައިކަލް ޗެކްކޮށްލާ ސަރވިސް ކޮށްލަން ބޭނުންވާ ކޮންމެ މީހަކަށްވެސް މިކަން ކޮށްލަން ވަރަށް ފަސޭހަ. 33 ހޮންޑާއަށް ޑަޔަލް ކޮށްލާ. އެޕިސޯޑް 1 ބްރޭކް ތި އެންމެނަށް އިންފޮމޭޓިވް ވި ކަމަށް ހީކުރަން. ޖޭޖޭ މި ނައްޓާލީ ބުރަކި ރަނގަޅުކޮށްގެން.